رسولا। অর্থ কি? رضينا بالله ربا। ও আল্লাহ, অনে যে আঁরার রব। আল্লাহ তো বেগ্গুনে মানে, কাফেরও মানে, আবু জেহেল, আবু লাহাবও মাইন্যে আল্লাহ। আল্লাহ বুলি দাবি হনিক্কায় ফেরাউনও ন গরে। কিন্তু রব মানন ন মানন মাঝে দ্বন্দ্ব অইয়ে। তা আঁরা দেখি আল্লাহ তাআলার হাঁছে এক্কানর স্বীকৃতি দির, رضينا بالله ربا। আয় আল্লাহ, অনে যে আঁরার রব, আঁরার লালন ফালন গরইন্যা, আঁরার আইন দইন্যা, আঁরার বিধান দইন্যা, আঁরার জীবনর যেত ডইল্যা দরহার ইন দইন্যা, এক্কানর উঅর আঁরা রাজি অইয়ি। وبالإسلام دينا। ইসলাম যে আঁরার দিন, দিন মানি আঁরা অর্থ লই দে ধর্ম, দিনর অর্থ দেখি ফুরাফুরি ধর্ম নয়, দিনর অর্থ দেখি জীবন বিধান। আঁরার হায়াতান, আঁরার জীবনান কেনগরি চলিবো এক্কান অইল দেখি দিন। ইয়ারা দিন মানি লইয়ে দে হিন্দু অক্কলর এক্কান দিন ধর্ম, বুদ্ধ অক্কলর এক্কান ধর্ম, খ্রিস্টান অক্কলর এক্কান ধর্ম, ইহুদি অক্কলর এক্কান ধর্ম, আঁরার গান এক্কান ধর্ম। দিনর অর্থ শুধুমাত্র ধর্ম নয়। দিন অইলদে দেখি উগ্গুয়া মানুষ জীবন যাপন কেনগরি গরিবো। وبمحمد نبيا। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যে আঁরার নবী বানাইয়ন, আঁরার রসুল বানাইয়ন, আঁরারে যে মুহাম্মদর উম্মত বানাইয়ন, এক্কানর উঅর খুশি। শব্দ হউয়া ফাইলাম? তিন্নুয়া। কবরত মাঝে যনর বাদে আঁরাত্তুন প্রশ্ন হবা অইবো? এক হাদিস মতো তিন্নুয়া। من ربك, তোঁয়ার রব হন? وما دينك, তোঁয়ার দিন কি? ومن نبيك, তোঁয়ার নবী হন? আর হনো হনো হাদিসত আছে দেখি ইমানদার অক্কলত্তুন প্রশ্ন অইবো দে শুধু উগ্গুয়া। চাইয়ো নি, হটকা মিক্কা লাগিবো। আঁরা তো জানি দেখি প্রশ্ন হবা অইবো? তিন্নুয়া। কিন্তু হনো হনো দেখি হাদিসত আছে দে দেখি ইমানদার অক্কলত্তুন প্রশ্ন অইবো দে উগ্গুয়া। রব হন এক্কান ফুসার গরনর দরহার নাই। দিন কি এক্কান ফুসার গরনর দরহার নাই। হদে শুধু উগ্গুয়া। ما تقول في هذا الرجل। কবরত মাঝে দে দেখি উগ্গুয়া মানুষ দেহা যাইবো। তো ফুসার গরিবো দে ইবা হন? তই যারা ইমানদার ইতারা দেখি জবাব দিবো, ইবা আঁরার নবী পয়গম্বর, কোরআন লইয়েনে আঁরার হাঁছে আইস্যিল, আঁরা ইবার উঅর ইমান আইন্যি। আর যারা মুনাফেক আর কাফের, ইতারা দেখি জবাব দিত ফাইত্তো নয়। তা আঁরা সচরাচর জানি দে প্রশ্ন তিন্নুয়া। من ربك, তোঁয়ার রব হন? وما دينك, তোঁয়ার দিন কি? দুনিয়ার মাঝে থাকিতে তোঁয়ার জীবন বিধান, জীবন চলিবাল্লা কি মান্যিলা? ومن نبيك, তোঁয়ার নবী হন? তেতল্লা অনরারে আঁই হতা আরম্ভ গরিবার আগদি সব সময় এক্কান হতা হই কি, আল্লাহ তাআলার লক্ষ কোটি শুকরিয়া, আঁরারে কি বানাইয়ে? মুসলমান বানাইয়ে। সাথে সাথে জনাবে মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর উম্মত বানাইয়ে। আঁই আর দে অনে দেখি বুঝি সুঝি ইমান আইন্যম, এক্কান তো দেখি দূরর হতা। বর্তমানে দেখি ইমান আনের। যারা দে দেখি মুসলমান ঘরত জন্ম ন নে, বুঝি সুঝি ইমান আনের, ইতারার মর্যাদা আঁরাত্তুন বারা হাজার গুণে বেশি। আঁরা অইলাম দে দেখি গতানুগতিক মুসলমান। আঁর মাও মুসলমান আছিল, বাফও মুসলমান আছিল। আঁরার ইন্দি ফার্শে বড়ুয়া ফারা আছে, ওই ফার্শে দে দেখি হিন্দু ফারা আছে। আঁরা মুসলমান ঘরর মাঝে অইয়্যে তল্লা মুসলমান। আঁরার ডাহাদি বর্গুয়া আছে দে, বর্গুয়া ইতারার ঘরত অইলে আঁরা কি অইতাম? বড়ুয়া অইতাম। আঁরার অ সাইডদি দেখি হিন্দু ফারা আছে, এডে হিন্দু ফারা অইলে আঁরা হিন্দু অইতাম। আঁরা মুসলমানর ঘরত অইয়্যি দে মুসলমান, হতা এদ্দুর। আবার বর্তমান সময়ে সারা দুনিয়ার মাঝে অমুসলিম ইতারা দে দেখি কি অর? দলে দলে মুসলমান অর। পার্থক্য কি? كل مولود يولد على الفطرة فأبواه يهودانه أو ينصرانه أو يمجسانه। যে হনঅ ছোড বাইচ্চা, যিবা দেকি শিশু জন্মগ্রহণ গরের, ইবা দেকি দ্বীন ইসলামর উঅর জন্মগ্রহণ গরের। কিয়র উঅর? দ্বীন ইসলামর উঅর। ফরবর্তী মা বাফর অনুকরণ গরি, মা বাফর অনুসারী অইয়েনা, ইবা ইহুদি অয়, খ্রিস্টান অয়, অগ্নি উপাসক অয়, অইন্য অইন্য জাতি অয়। কিন্তু যে শিশুয়া জন্ম নের, ইবা কিয়র উঅর জন্ম নের? মুসলমান হিসাবে। তে আঁরাও যদি সেতে দেকি মুসলমানর ঘরত, এই হিসাবে মুসলমান। কিন্তু মা বাফর যদি সে অনুকরণ গইত্তাম তো, তইলে হয়তো দেকি অইন্য মিক্কা অইতাম। কিন্তু আঁরারে আল্লাহ তাআলায় দয়া গরি কি দিয়ে? ইমান দিয়ে। অনারারে হাদিসর উগ্গা অর্থ হইলাম, হযরত জিবরিল আলাইহিস সালাম আঁই ফুছার গইল্যে দেকি ইসলাম হারে হয়, ইমান হারে হয়, এখলাস হারে হয়, এহসান হারে হয়, কিয়ামতর আলামত লক্ষণ কি? দুই জুমা আগর দিকে এই সম্পর্কে কিছু হতাবার্তা হোয়া গেইল। তে এহন আঁই এদ্দে অনে যে ইমান মানা মানা ফাইয়্যি দে, হষ্ট গরা ন ফরে দে, ইয়াক্কানর দেকি মূল্য এম্বন ন বুঝির। হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু ইসলাম গ্রহণ গইজ্যে দে, মুসলমান অইয়্যে দে, মুনিবে ফইলা লুভ দেহাইয়্যে, আই বেলাল, তুঁই ইসলাম ছাড়ি দো, ইমান ছাড়ি দো, তোঁয়ারে আজাদি দিয়ুম, মুক্তি দিয়ুম। হদ্দে না, হদ্দে তুঁই ইসলাম ছাড়ি দো, তোঁয়ারে এদিগিন এদিগিন সম্পদ দিয়ুম, হদ্দে না। শেষে যেত্তে এক্কানা ন মানর, হদ্দে তরে শাস্তি দিয়ুম। হদ্দে শাস্তি দিলে শাস্তি দিয়ো, শাস্তি হন্ডিল্যা দিয়ে? মরুভূমির, এহন তো দেকি বুঝা হম যায়। যেডে দেকি উঅরদি সূর্যর তাপ, নিচদ্দি বালু, আর কিছু নাই। এন্ডিল্যা দেকি মরুভূমিত শুয়াই দি, লড়ি চড়ি ন ফারে ফান, হাতত ফাত, সিনাত ফাত্তর দি, অইনর মাঝে দেকি লুয়া ছেঁকি ছেঁকি, দেকি শরীলর মাঝে দাগ দের, গুস্ত দেকি ঝরি ঝরি ফরি যার গই। হদ্দে আই বেলাল, তর ইমান মজা নে নাকি শাস্তি ইন মজা? তরে হইলাম দে ইমান ছাড়ি দে, তুই দেকি ইমানর মজা ছাড়ি ন ফারর। এহন দেকি দে তরে লুভ দেহাইলাম, তরে আজাদি দিয়ুম, মুক্তি দিয়ুম, তরে স্বাধীনতা দিয়ুম, তরে ধন দৌলত দিয়ুম, কিন্তু কিছু ন মানস। এহন তরে শাস্তি দির, তর শাস্তি এক্কান মজা নাকি ইমান মজা? তো হযরত বেলালে জোয়াব দের, ওয়াহ আল ইমান, ওয়াহ আল ইমান। হদ্দে ইমান হত মজা, ইমান হত মজা। ইনত্তুন বারে আঁত্তুন কি মজা লাগে? ইমান মজা লাগে। তা আল্লার রসুল এরশাদ ফরমার, যাকা তামাল ইমান, হদ্দে ইমানর মজা ফাইয়্যে ওই ব্যক্তি যিবাত্তু তিন্নান গুণ আছে। من رضي بالله ربا وبالإسلام دينا وبمحمد نبيا। হদ্দে যিবাত্তুন তিন্নান গুণ দেকি প্রকৃতভাবে ফাইয়্যে, ইবা ইমানর মজা ফাইয়্যে। হন্ডিল্যা? হদ্দে দেকি যিবায় আল্লারে রব হিসাবে গ্রহণ গইজ্যে, ইসলামরে দ্বীন হিসাবে গ্রহণ গইজ্যে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নবী রসুল হিসাবে গ্রহণ গইজ্যে, হদ্দে ইবা ইমানর মজা ফাইয়্যে। ইবারে যেদিগিন কিছু গরিবো গরক, ইবা ইমান ন ছাড়িবো। তই আঁই এদ্দে অনে তো কলমা ফইরগি, কিন্তু আঁরা ইমানর মজা ফাইয়্যি নে? অনরার কিন্তু দূরর হতা, আঁরাত্তুন নমাজ অদ্দা ফইত্তো মনে ন হয়। অনরার হতা ন হইর, আঁর হতা হইদ্দে। ইনে এনে দেকি ফরা ফরের এন্ডিল্যা ফরিদ্দে। ইমানর এক্কান মজা লই নমাজ, ইয়েক্কান দে দেকি নাই। কিন্তু ইতারাত্তু দেকি গুস্ত ঝরি ঝরি যার। তারফরে জোয়াব কি দের? হদ্দে ওয়াহ আল ইমান, ওয়াহ আল ইমান, ইমান হত মজা, ইমান হত মজা। ফরবর্তী সময়ে ইসলামর বিজয় অনর বাদে ইসলামল্লাই হনে হদ্দুর তিয়াগ গইজ্যে, আর দেকি আলাপ আলোচনা চলের। হযরত উমর হদ্দে আঁই এই গইরগি, অমুক হদ্দে আঁই এই গইরগি, অমুক হদ্দে আঁই এই গইরগি। হযরত বেলাল হঅর খুলি হদ্দে ইসলামল্লাই আঁই তিয়াগ ইন গইরগি। তো হযরত উমর হদ্দে বেলালর ইমানর সাক্ষাৎ, হদ্দে আঁরার ইমান দেকি হদ্দে শরম লাগের। হদ্দে হন্নুয়ায়? হযরত উমরে। আল্লার রসুল হযরত উমর সম্পর্কে এরশাদ ফরমাদ্দে, হদ্দে আঁরা উগ্গুয়া ন হই নে, মানুষ বেশি ভালা, হকপন্থী, ইবা ন্যায়পন্থী। আল্লার রসুল হযরত উমর সম্পর্কে হদ্দে, হযরত উমর ন্যায়পন্থী নয়, ন্যায় হযরত উমরপন্থী। অনরারে ব্যাখ্যা দিলে বুঝিতা ন, এদ্দুর যেদ্দুর বুঝন। হযরত উমরে ন্যায়র ফিছনে ন দুঁরে, ন্যায় হার ফিছনে দুঁরে দে? হযরত উমরর ফিছে ফিছে দুঁরে দে। যে রাস্তা দিয়ে হযরত উমর আঁডি যায়, এ রাস্তাত্তুন দেখি শতান ন যায়। আঁই আদ্দা অনে নমাজর নিয়ত বাঁধিলে ভুল কিয়ল্লা শতানে ওয়াসওয়াসা দে দে, অনরারে আগে হইলাম। অনে যেত্তে নমাজর নিয়ত বাঁধিবান, শতানে কি গরিবো? অনরে দেখি ধুকা দিবো, হ রাহাত ফরিগন, কেরাত কি ফরিগন, এন অইয়ে, অন অইয়ে। কিন্তু দেখি হযরত উমর যে রাস্তাত্তুন আঁডি যায়, এ রাস্তাত্তুন কি ন যায়? শতান ন যায়। এই হযরত উমরে হদ্দে, বেলালর ইমানর সাক্ষাৎ আঁর ইমান দেখি হইতে দেখি শরম লাগের। কিয়ল্লা বেলালে ইমানল্লাই, ইসলামল্লাই তিয়াগ কুরবানি এদ্দুর দিয়ে। কিন্তু আঁই আদ্দা অনে মানা মানা দে দেখি ইসলাম ফাইয়্যি দে, ইমান ফাইয়্যি দে, এক্কানর হনো মূল্য ন বুঝির। অনরারে বহুবার আলোচনা গইর্গি, শুধু হনো আমল নাই, এবাদত কিচ্ছু নাই, গুনাহ বাদে কিচ্ছু নাই, কিন্তু উদা ইমান্নান লই যদি সে কবরত যাইত ফারি দে, হডে যাইয়ুম? বেহেশতত যাইয়ুম। আর উদা দেখি একাদা দেখি এবাদত বউত গইর্গি, নমাজ, দোয়া, সদকা, দান, হায়রাত বউত আছে, কিন্তু হনো কারণে ইমান্নান গেইয়্যই, তইলে ইনে হনো কিছু কি ন অইবো? কাম ন অইবো। ইয়াদে দেখি আঁই আদ্দা অনে মুসলমান, মুসলমান আর কাফের। যারা কাফের, কোরআন মজিদর মাঝে হদ্দে ইতারা আল্লার দুশমন। হার দুশমন? এই যে হনো উগ্গা মানুষ যদি অনর বিরোধিতা গরে দে অয়, অনে দেখি ইবারে দুস্ত হইবান নাকি দুশমন হইবান? ইবা তো স্বাভাবিক কথা। উগ্গা মানুষ আঁর ফক্ষে গরের, আঁর অন্যায় গরির, অন্যায় গরনর বাদেও আঁর ফক্ষে গরের, আর উগ্গা মানুষ আঁর বিফক্ষে গরের, তে এডে অনর দুস্ত হন্না হইবান, দুশমন হন্না হইবান? যিবা অনরে সমর্থন গরের, ইবারে দেখি অনর দুস্ত ন হইবান নে? আর যিবা অনর বিরোধিতা গরের, ইবারে হইবান দে দুশমন। তো কোরআন মজিদর মাঝে আল্লাহ পাকে হদ্দে কাফের অক্কল আল্লার দুশমন। হার দুশমন? আল্লার দুশমন। তা আল্লার দুশমন অইলে আল্লাহ তাআলা উনরে দেখি হানা ফিনা রিজিক ফরাগত গরি দিয়ে দে। মুসলমান অক্কলত্তুন বারা কাফের অক্কলর জীবন সুখ শান্তময় বেশি, ইতারা আরামত বেশি। তে আল্লার দুশমনরে আল্লাহ তাআলা এদিকে সুযোগ সুবিধা দের দে, হদ্দে এক্কানর কারণ অইল দেখি আল্লাহ তাআলার যে 99 নাম আছে, এডে এক্কান অইল দেখি রহমান, আর এক্কান অইল দেখি রহিম। এক্কান রহমান আর এক্কান রহিম। রহমান অইল দে দেখি দুনিয়াল্লাই। রহমান কিয়ল্লাই? আর রহিম অইল দেখি আখেরাতল্লাই। তো দুনিয়াল্লাই যেত্তে রহমান, এডে দেখি দুনিয়াত যেত ডইল্লা যেদ্দুগুন আছে, আল্লাহ তাআলারে মানক আর ন মানক, বেগ্গুনরে আল্লাহ সমান ব্যবহার গরিবো। বরঞ্চ ইতারা আখেরাতত ভাগ ন ফাইবো দে, দুনিয়াত সুযোগ সুবিধা বেশি ফাইবো। আর ইমানদার অক্কল, ইতারা দেখি শুধু আখেরাতর মাঝে আল্লার রহমত ফাইবো দে, দুনিয়ার মাঝে দেখি কিছু দুখ ইতারাত্তুন ফা ফরিবো। দুনিয়ার মাঝে কি ফা ফরিবো? কিছু দুখ ফা ফরিবো। তো অনরারে হতা যেখান আরম্ভ গরিগিলাম, ইয়া খেলা চলের। কি চলের? গত হালিয়া দেখি খেলা আরম্ভ অইয়্যে দে 1টা বাজে। হটা বাজে? এদিন না দেখি ইয়ান মাঝে আইস্যি দে, হদ্দে মার্কেটর মাঝে দেখি হদ্দে ডঁর ফর্দা দিয়ে, মানুষ অক্কল দলে দলে যার। কিয়ল্লাই? খেলা চাইবাল্লাই। তো ইয়াত আজিন না আছে দে দেখি রেইত ন অয়, এনে বউত এক্কে খেলা চার দে এরি। কিন্তু গত হালিয়া খেলা আছিল দে হটা বাজে? 1টা বাজে। গত ফরশু দিন নে ইয়ার আগর দিন, হন ফার্টি উইট্যে দে, কুমিল্লা দেখি এগ্গুয়া ফোয়া দেখি হার্ট ফেল গরি মারা গেইয়্যে। পেপার ফত্রিকা, ফেসবুকে, ইউটিউবে দেইক্কন না অনরা? কুমিল্লা ফোয়াগ্গুয়া কি অইয়্যে? হার্ট ফেল অই মারা গেইয়্যে। আইচ্ছা, হয়েক দিন আগে দে দেখি সৌদি আরবল্লা আরেক্কান হন দেশল্লা খেলা আছিল। খেলার সমর্থন আঁই ন গরির, খেলার ওয়াজ ন গরির। সৌদি আরবর লই আরেক্কান হন রাষ্ট্রর দে দেখি খেলা আছিল, অনরা জানিবন, ফোয়া অক্কলে জানিবো। সৌদি আরব জিততে, এক্কান দেখি একবারে দে দেখি জিতে দে দেশ এক্কান কি অইয়্যে? উডি গেইয়্যে। তে জিততে উইট্যে ইবা বড় হতা নয়। কিন্তু এডে দেখি বেশিরভাগ মানুষ আঁরা অনরা সৌদি আরবর বিপক্ষে। কেলা উতারা জিতিবো, শেষ পর্যন্ত দেখি বিশ্বকাপত জিতিবো দেখি, ফুরস্কার ফাইবো এতল্লাই। আঁরার এডে দেখি ফোয়াছা অক্কল, মানুষ অক্কল, কিয়ায় আর্জেন্টিনার ফক্কে, কিয়ায় ব্রাজিলর ফক্কে। অইন্যিন দেখি ন জিতিবো দে, ইক্কা দেখি নাই। তই সৌদি আরব জিততে দেখি, যে এক্কান দেখি জিতনর হাতে এক্কান কি অইয়্যে? ফরাজয় বর্গ উইট্টে। কিন্তু আঁরার দেশর মানুষ দেইলাম দে, শতকরা 10 জনও সৌদি আরবর ফক্কে নয়, উই এক্কানর ফক্কে। কি ফোয়া হন, গুরা হন, ইয়াক্কানর ফক্কে। আবার অনরা আঁই খেলার ওয়াজ গরির হাতে ইয়া মনে ন গরিগন। আঁই এক্কান এনে দেশর হতা হইদ্দে। শুধুমাত্র এক্কান এনে দেশর হতা হইদ্দে। আঁরার এই এলাকাত মাইজ্যে যেদুগ্গুন মানুষ কুঠা বাইন্দন, বিল্ডিং বাইন্দন, ফইসাওয়ালা অইয়্যন, বেশিরভাগ ফইসা হারার? অইন্য দেশরও আছে, হয়তো শতকরা 10 জন বাইরে থাইত্তারে, আর শতকরা 90 জন হডিয়ার ফইসা? সৌদি আরবর ফইসা। এক, প্রত্যেক ফার্টিয়ে দেশে খেলা যেত্তে হারার ইতারার ফতাকা তুলের। কি তুলের? ফতাকা তুলের। সৌদি আরবর লয় অনর বাংলাদেশর লয় খেলা অইয়্যে। তে আঁই বাংলাদেশত থাকি দে বাংলাদেশরে সমর্থন গইল্লাম, ইবা উগ্গুয়া জিনিস। সৌদি আরবরে সমর্থন ন গরি। কিন্তু দেখি ফতাকা যে এক্কান তুইল্যে, সৌদি আরবর ফতাকা আর অইন্য দেশর ফতাকা একই নাকি কিছু বেশকম আছে? বেশকম কি? বেশকম কি? এতে বেগ্গুন সৌদি আরব অইলে থাইক্কন, নইলে অত গইত্তো গই না দিলে। সৌদি আরবর ফতাকা আর দেখি অইন্য দেশর ফতাকা বেশকম কি? আরবি লেহা এক্কান দেখি গুরুত্বপূর্ণ নয়। অনরা এই যে দেখি কলমা দিবা, প্রত্যেক মসজিদত, প্রত্যেক ইমানদারর ঘরর মাঝে আছে। সৌদি আরবর ফতাকাত দেখি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। তা আঁই সৌদি আরবর মাঝে ন যাই, ফইসা ন হামাই, হনো অসুবিধা নাই। কিন্তু যেডে দেখি ফতাকা উইট্টে এক ঢাহাদি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর এক ঢাহাদি অইন্য ফতাকা। তে এহন আঁই ইমানদার মুসলমান হিসাবে আঁই ফতাকা হন্নানরে সমর্থন গরিগিয়ুম? টিঁয়া হাইর ঘর বান্দি, জাগা জমিন লইয়্যি, ব্যবসা বান্দি, ইনর হতা বাদ দিলাম। ইনর হতা বাদ দিলাম, ফইলা নম্বর কিন্তু আঁই অনরারে এক্কান হইয়্যি। অনরা এডে যেদুগ্গুন ফইসাওয়ালা, শতকরা 90 জন হডিয়ার ফইসা? সৌদি আরবর ফইসা। আঁরা উগ্গুয়া হতা লিখে হতা, যার নিমক খাই তার আজ্ঞা মানি। ফইলা নম্বর তো এক্কান আছিল। আর এক্কান যদি বা ন অয়, তইলে দেখি এক ঢাহাদি দেখি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর এক ঢাহাদি অইন্য কিছু। তে আঁই মুসলমান হিসাবে হন্নানরে সমর্থন গরিগিয়ুম? কিন্তু অনরা গরিগিয়ন হারে? এবলা দূরত থক। এবলা দেখি উগ্গুয়া দুয়া কুরআন শরীফর অর্থ হই, তফসির গরন, ব্যাখ্যা গরন, আঁর পক্ষে সম্ভব নয়। আঁই তফসিরও ন গরিগিয়ুম, ব্যাখ্যাও ন গরিগিয়ুম, শুধু অর্থ হইয়ুম দে। কুরআন শরীফর আয়াত, হডিয়ার আয়াত? কুরআন শরীফর আয়াত। بسم الله الرحمن الرحيم. لا يتخذ المؤمنون الكافرين أولياء من دون المؤمنين ومن يفعل ذلك فليس من الله في شيء إلا أن تتقوا منهم تقاة ويحذركم الله نفسه وإلى الله المصير. لا يتخذ المؤمنون الكافرين أولياء. হনো ইমানদার হনো কাফেররে বন্ধু হিসাবে গ্রহণ ন গরিবো। من دون المؤمنين, ইমানদার ছাড়া। ইমানদারে বন্ধুত্ব গরিবো দে হার লয়? ইমানদারর লয়, হনো কাফেরর লয়। ইমানদাররে ছাড়ি হনো কাফেরর লয় বন্ধুত্ব ন গরিবো। ومن يفعل ذلك, হনিকা যদি সেন্দিল্লা গরে দে অয়, ইমানদাররে ছাড়ি হনো কাফেরর লয় কি গরে? বন্ধুত্ব গরে। فليس من الله في شيء, ইবা আল্লাহ তাআলার হাছে হনো কিছুত নাই। إلا أن تتقوا منهم تقاة, কিন্তু হাঁ, কাফেরর যদি হনো এক্কান আশঙ্কা, ডর থাকে দে অয়, তইলে ইবার লয় অদ্দি দেখি সম্পর্ক রাখা যাইবো, কিন্তু বন্ধুত্ব গরা ন যাইবো। সম্পর্ক রাখন আর বন্ধুত্ব গরন বেশকম আছে, বেগ্গুনে অনরা জানন। ويحذركم الله نفسه, আল্লাহ তাআলা নিজর দিকে তোঁয়ারারে ভয় দেহার। وإلى الله المصير, শেষ ফইয্যন্ত ঘুরি গারি হার হাঁছে যা ফরিবো? আল্লাহ তাআলার হাঁছে আঁরা অনরা বেগ্গুনত্তুন যা ফরিবো। ইনর কিন্তু আঁই তফসিরও ন গরির, ব্যাখ্যাও ন গরির। সময়ও কভার ন অইবো, আঁত্তু নাই, এলমও নাই। দ্বিতীয় আরেক আয়াত, يا أيها الذين آمنوا, আল্লাহ তাআলা আঁরারে ইমানদার অক্কলরে ডাক দের। অনরারে হইলাম কুরআন মজিদর মইধ্যে তিন ডইল্যা ডাক আছে। উগ্গা অইলদে কি يا أيها الذين آمنوا, আর উগ্গা অইলদে কি يا أيها الذين كفروا, আর উগ্গা অইলদে কি يا أيها الناس। উগ্গা অইলদে কি ও ইমানদার অক্কল, আর উগ্গা অইলদে কি ও কাফের অক্কল, আর উগ্গা অইলদে কি ও মানুষ অক্কল। ইমানদারর ডাক, ইবা অইলদে কি খুব আদরর ডাক, সুযোগ্য ডাক। তা আল্লাহ তাআলা দেখি ইমানদার অক্কলরে ডাক দের, يا أيها الذين آمنوا, ও ইমানদার অক্কল, لا تتخذوا, তোঁয়ারা ন বানাইয়্যো, عدوي وعدوكم أولياء, আঁই আল্লাহর দুশমন আর তোঁয়ারার দুশমনরে বন্ধু। আঁই ইমানদার অক্কল, তোঁয়ারা আঁই আল্লাহর দুশমন আর তোঁয়ারার দুশমন, ইতারারে বন্ধু ন বানাইয়্যো। আচ্ছা, تلقون إليهم بالمودة, ইতারারে ইক্কা বন্ধুত্ব দেদিকে দিবা, বন্ধুত্ব গরিবা, এন্ডিল্যা ন গরিয়ো। ومن يفعله منكم, তোঁয়ারার ভিতর হনিক্কা যদি সে হাম ইন গরে দে অয়, ইমানদাররে ছাড়ি কাফেরর লই বন্ধুত্ব গরে, فقد ضل سواء السبيل, ইবা সুজা ফথত্তুন, اهدنا الصراط المستقيم, সরল ফথত্তুন ফথভ্রষ্ট অই গিয়ে গই, গুমরা অই গিয়ে গই। আরেক আয়াত, يا أيها الذين آمنوا, ও ইমানদার অক্কল, لا تتخذوا اليهود والنصارى أولياء। এডে ধরিয়ে না, আগে হইলদে কি আঁই আল্লাহর দুশমন, তোঁয়ারার দুশমন, ইতারারে বন্ধু ন বানাইয়্যো। এই আয়াতর মাঝে ধরি হর, আঁই ইমানদার অক্কল, তোঁয়ারা ইহুদি অক্কলরে, খ্রিস্টান অক্কলরে বন্ধু ন বানাইয়্যো। কারণ بعضهم أولياء بعض, ইতারা দেখি ফরস্পর ফরস্পরর বন্ধু, ইতারা হনোদিন তোঁয়ারার বন্ধু ন অইবো। ইতারা দেখি তোঁয়ারার ক্ষতি চাইবো দে, তোঁয়ারার লাভ হনোদিন চাইবো দে নয়। ইতারার লাভ ইতারা চাইবো। ومن يتوله منكم, তোঁয়ারার হনিক্কা যদি ইহুদি আর নাসারা খ্রিস্টান অক্কলর লই বন্ধুত্ব গরে দে অয়, فإنه منهم, ইতারাও ইতারার অন্তর্ভুক্ত। বন্ধুত্ব গইল্যে কি? ইতারাও ইতারার অন্তর্ভুক্ত। আরেক আয়াত, لا تجد قوما يؤمنون بالله واليوم الآخر। হদে ইমানদার অক্কলরে ন ফাইবি, ইমানদার হারা? যারা আল্লাহরেও বিশ্বাস গরে, ফরকাল আখেরাতরে বিশ্বাস গরে, ইতারারে ন ফাইবা। يوادون, ইতারা বন্ধুত্ব গরের, সম্পর্ক গরের, من حاد الله ورسوله, যারা আল্লাহ আর আল্লাহর রসুলর লই দুশমনি গরে, ইতারার লই বন্ধুত্ব গরে এইল্যা ন ফাইবা। ولو كانوا آباءهم, যদিও বা ইতারা নিজর বাফ অয়, أو أبناءهم, ইতারার ফোয়া অয়, أو إخوانهم, অথবা ইতারার ভাই অয়, أو عشيرتهم, ইতারার ফারাইল্যা অয়, প্রতিবেশী অয়, কবিলা অয়, গোত্র অয়। হদে যদি সে নিজর বাফ অয়, নিজর ফোয়া অয়, নিজর ভাই অয়, নিজর গোত্র অয়, যদি সে আল্লাহ, আল্লাহর রসুলর লই দুশমনি গরে দে অয়, ইমানদার অক্কলরে ইতারার বন্ধু ন ফাইবা। এই যে দেখি যে চাইরগুয়া আয়াত, আরো বহু আয়াত অক্কল আছে। আল্লাহ তাআলার পক্ষত্তুন স্পষ্টভাবে ঘোষণা অইল দেখি, যারা আল্লাহ ন মানে, এর ভিতর ইহুদি আর নসারার হতা কা হইয়ে, ইতারা আহলে কিতাব, ইতারাত্তু আসমানি কিতাব আছে, ইতারার গুরুত্ব আছে, কিন্তু ইতারা বিকৃত অই গিয়ে দে, এহন দেখি দূরে গিয়ে দে। তই যারাত্তুন আসমানি কিতাব উদ্দা নাই, ইতারার তো প্রশ্ন দেখি ন আইয়ে। ইহুদি আর নাসারা খ্রিস্টান, ইতারার লই তোঁয়ারা বন্ধুত্ব ন গরিয়ো। তো অনরা যে আর্জেন্টিনা, যে ব্রাজিলর সমর্থন গরর, ইতারা কি মুসলমান দেশ নাকি ইহুদি দেশ? ইন ন জানি দে আঁরা এতল্লা নাচির দে। আঁরা দেখি এক্কা ন জানি দে নাচির দে। ব্রাজিলত মাঝে আজান দন্নান প্রকাশ্যভাবে নিষিদ্ধ। আজান দন্নান কি? আর্জেন্টিনা ইতারাও দেখি ইহুদি দেশ। মুসলমান অক্কলল্লাই এক নম্বরর যারা দুশমন, ইতারা দেখি ইহুদি, দ্বিতীয় নম্বরর মুশরেক। যারা দেখি পৌত্তলিক বুত ফুজা গরে ইতারা। মুসলমান অক্কলল্লাই এক নম্বরর দুশমন হারা? ইহুদি। দ্বিতীয় নম্বরর দেখি যারা পৌত্তলিক দেখি বুত ফুজা গরে ইতারা। আর গুনে দেখি আস্তে ধীরে অইন্য অইন্য মিক্কা। তে এহন আঁই দে অনে কলমা ফইরগি, লা ইলাহা ইল্লাল্লাহ, মুহাম্মদুর রসুলুল্লাহ, আবার আঁরা দেখি মুহাম্মদুর রসুলুল্লাহর বারে দেখি, বিরুদ্ধে দেখি দুঁরির। এক সাহাবি আইয়ে না, আল্লাহর রসুলত্তুন দেখি ফুসার গইল্যো, ইয়া রসুলাল্লাহ, মাতাস সাআহ, হদ্দে কিয়ামত হত্তে অইবো দে? তা আল্লাহর রসুলে হদ্দে, মা আ'দাদতা লাহা, হদ্দে কিয়ামতল্লা তুঁই কি প্রস্তুতি লইয়্যো? তো সাহাবিয়ে জোয়াব দেদ্দে, ইয়া রসুলাল্লাহ, কিয়ামতল্লাই নামাজ, রোজা, হজ, যাকাত, এন্ডিল্লা হনো এবাদত আঁর প্রস্তুতি নাই। ইল্লা আন্নি উহিব্বুল্লাহ ওয়া রাসূলাহ, কিন্তু এক্কান জিনিস আছে, আঁই আল্লাহ আর আল্লাহর রসুলরে মুহাব্বত গরি। আল্লাহ আর আল্লাহর রসুলরে কি গরি? মুহাব্বত গরি। তা আল্লাহর রসুলে এরশাদ ফরমার, আল মারউ মাআ মান আহবাবতা। হদ্দে কিয়ামতর মাঢত, কিয়ামতর দিন, হাশরত, বেহেশতত, হদ্দে যিবায় যিবারে মুহাব্বত গরে ইবার ফোঁয়ারে হাশর অইবো। তুঁই যদি সব প্রকৃতপক্ষে আল্লাহ, আল্লাহর রসুলরে মুহাব্বত গরি থাকো দে অয়, তোঁয়ার হাশর হার ফোঁয়ারে অইবো? আল্লাহ আর আল্লাহর রসুলর ফোঁয়ারে অইবো। তে এহন আঁরার হাশর হার ফোঁয়ারে অইবো? আঁরার হাশর হার ফোঁয়ারে অইবো? ফোয়া অক্কলত্তুন ঘুম নাই, বুড়া অক্কলে তো হয়তো দেখি বুড়া মাইনষত্তুন মনে হইবো নে, তাইলেও কিছু এরি। ফোয়া অক্কলত্তুন ঘুম নাই, ব্রাজিলর ফতাকা, আর্জেন্টিনার ফতাকা, অমুকর ফতাকা, সমুকর ফতাকা। তে এহন মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রবিউল আউয়ালর চাঁদর 12 তারিখ দুনিয়ার মাঝে আইস্যে, এন্ডিল্লা এক্কান ফতাকা বানাইয়েনে আঁরা মিছিল হজনে দিয়ি? এক্কা দেখি আজিয়া রসুলে পাক দুনিয়াত আইস্যে দে, খুশি অইয়ে না, এক্কা মিষ্টি বিতরণ হজনে গইর্গি? ইয়াতে দেখি মিষ্টির দোয়ান বেগ্গিন হালি, আঁর দেখি দল ইবা দেখি কি অইয়ে, জয়লাভ গইর্গে। তো মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিবার আঁরা উম্মত, দুনিয়াত ন দেখি, দুনিয়াত দেখি বাদ দন, কিয়ামতর মাঢর মাঝে যিবারে ছাড়া উগ্গুয়া দেখি কদম মারি ন ফারিয়ুম, মিজানর দেখি ফাল্লার গুরাত গেলেও মুহাম্মদুর রসুলুল্লাহরে লাগিবো, দেখি ফুলসেরাতর গুরাত গেলেও মুহাম্মদুর রসুলুল্লাহরে লাগিবো, বেহেশতত গেলেও মুহাম্মদুর রসুলুল্লাহরে লাগিবো। আজিয়া দেখি ইবা দুনিয়াত আইন্যে দে, অনর ফোয়ার বার্থডে, জন্মদিন ফালন গরন দে দেখি বহু কিছু। ইয়াক্কান দেখি জায়েজ না জায়েজ, আঁই ফতোয়ার ইক্কা ন যাইয়ুম। তো মুহাম্মদুর রসুলুল্লাহ আজিয়া দুনিয়াত আইস্যে দে, এনে দেখি মিষ্টি লইয়েনে বিতরণ গইল্লাম কিয়া? আজিয়া দেখি রসুল পাক দুনিয়াত আইস্যে দে হজনে গইর্গি? বরং তা দেখি শিরিক আর বেদাতর ফতোয়া দিয়ে দে না। কি দিয়ে দে? শিরিক আর বেদাতর ফতোয়া দিয়ে, হদ্দে ইন শিরিক, ইন বেদাত, ইন কেউ ন যাইত। কিন্তু মুহাব্বত হজনে দেহাইয়ে, ইয়া দেখি দুঁরির দে হুঁইক্যা। তা আঁরার ভিতর কি দেখি ইমান আছে, নাকি ইমানত্তুন যে কোরআন শরীফর আয়াত অক্কল হইয়্যে, উনর ইক্কা দেখি যাইত ন ফারির, ব্যাখ্যার ইক্কা যাইত ন ফারির। হনিকা যদি ইতারাল্লা ইমানদার ছাড়ি, ইতারাল্লা মুহাব্বত গরে দে অয়, ফাকাদ দাল্লা আন সাওয়াইস সাবিল, হদ্দে ইবা সঠিক ফথত্তুন, হেদায়তত্তুন দূরে সরি যানর সম্ভাবনা অনেক বেশি। আঁরার অনর মুখর উগ্গুয়া হতার দ্বারাই লাম্বা দেখি সময় দেখি তো হতা হইবার সুযোগ ন দের। হযরত ইব্রাহিম আলাইহিস সালামরে অইনর কুণ্ডর মাঝে ফেলাই দিয়ে। ইয়ান তো বেগ্গুনে আঁরা ঘটনা জানি। দেখি বউত দেখি 1 মাস ফইয্যন্ত দেখি লাহরি জোয়ার গরিয়ে, এডে দেখি যাইত ন ফারের দে চিৎকার গরিয়ে দেখি গাছতলি না ফেলাই দিবাল্লা দেখি বেগ্গিন গরিয়ে। তে এহন দেখি খুনা ব্যাঙ, খুনা ব্যাঙে হদ্দে, আহা, আল্লাহর নবীরে ফুরি ফেলার, এহন আঁই কি গরিত ফারি, কি সাহায্য গরিত ফারি? হনে হদ্দে? খুনা ব্যাঙে হদ্দে, আল্লাহর নবীরে দেখি ফুরি ফেলার, এহন আঁই কি সাহায্য গরিত ফারি? ইবা হাঁছে যাইয়েনে এফুরা ফেশাব গরি দিয়ে, খুনা ব্যাঙে ফেশাব গরি দিয়ে এফুরা। খুনা ব্যাঙে ফেশাব গরি দে হদিন, উদা এক ফুরা। হাঁছে গেইয়ে দে গার মাঝে বেগ্গুন দেখি ঠুঁয়া উডি গেইয়ে। তো খুনা ব্যাঙ যিবা ইব্রাহিম আলাইহিস সালামরে ফেশাব গরি গেলি ইবার এনে ঠুঁয়া উডানর হতা। কিন্তু কিয়ামত ফইয্যন্ত যেদুগ্গুন খুনা ব্যাঙ আইবো, বেগ্গুন দেখি ঠুঁয়া। কিয়া হদ্দে দেখি এই খুনা ব্যাঙর জাত, ইতারা ইব্রাহিম আলাইহিস সালামর ফক্কা গরিয়ে। ইব্রাহিমর কি গরিয়ে? ফক্কা গরিয়ে। লফিনি দেইক্কন নে? লফিনি ইন্দি লাল। তো লফিনি হদ্দে ইয়া না, হদ্দে ইব্রাহিমরে ফুরি ফেলার, হদ্দে আঁই দেইন ইবার বিপক্ষে কি ভূমিকা রাখিত ফারি। হনে? লফিনিয়ে। তই দেইনা তাড়াতাড়ি ফু দের। ফু। এতল্লাই লফিনির দি গলা ইবা দেখি লাল। লফিনি যেদুগ্গুন আছে উন সেইন গলা লাল। ওরা অইনর মাঝে ফু দিয়ে দে। তো ফু দিল দে ইবা ইব্রাহিমর আতর মাঝে উগ্গুয়া না। কিন্তু কিয়ামত ফইয্যন্ত যেদুগ্গুন লফিনি, উন দে দেখি বেগ্গুন দেখি লাল। তেহন দেখি আল্লাহর রসুল এরশাদ ফরমার, হদ্দে ইব্রাহিমে ফক্কে দেহাইয়ে দে কি লফি নিয়ে, বিফক্কে দেহাইয়ে দে কিয়ে? কুনা ব্যাঙে, না কুনা ব্যাঙে দেহাইয়ে দে ফক্কে, আর লফি নিয়ে দেহাইয়ে দে ইব্রাহিমর বিফক্কে, নমরুদর ফক্কে। তাহলে এহন হনিক্কা যদি উগ্গুয়া কুনা ব্যাঙ ইচ্ছাকৃতভাবে মারে দে অয়, তইলে ইবার কাফফারার মাঝে উগ্গুয়া ছল দিয়া ফরিবো। হনিক্কা যদি কুনা ব্যাঙ দেখি মারে দে অয়, তইলে কাফফারা কি দিয়া ফরিবো? উগ্গুয়া ছল দিয়া ফরিবো। আর হনিক্কা যদি সে লফিনি দেখি মারি ফেলাইত্তারে দে অয়, তইলে 2 রাহাত নফল নামাজর সওয়াব ফাইবো। 2 রাহাত কি ফাইবো? তেহন আঁরার দে অনর ভূমিকা কি অর? বাফ অক্কল, ভাই অক্কল, বন্ধু অক্কল, ফুয়া অক্কল। আঁই ইমানর দাবি গইর্গি, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। মানুষ হত বেকুফ অইলে, মানুষ হত বেআক্কল অইলে, মানুষ হত গাধা অইলে, কলমার বিফক্কে আঁর ভূমিকা ফাস গরিবো নে ফেল গরিবো, আঁর দরহার নাই। আবার আঁই খেলার ওয়াজ ন গরির, ইয়ান মনে ন গরিয়ন। খেলা জায়েজ না জায়েজ ইন ফরে অইবো। খেলার ইক্কা ন ধরি আঁই। যেডে দেখি এক ঢাক দি দেখি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর এক ঢাক দি মুহাম্মাদুর রাসূলুল্লাহর সবচাইতে দুশমন যারা ইতারার ফতাকা। উগ্গুয়া মানুষ কলমা ফরি হদ্দুর গাধা অইলে, হদ্দুর বেকুফ অইলে, হদ্দুর মুরুক্ষ অইলে, কলমার বিফক্কে আঁই ভূমিকা রাইক্যুম। বাফ অক্কল, ভাই অক্কল, বন্ধু অক্কল, আঁরার ইমান মানা মানা ফাইয়্যি, এতল্লা মূল্য নাই। কিয়ে ফাইয়্যি দে, হষ্ট তো গরা ন ফরে, মা বাফ মুসলমান, আঁরাও মুসলমান। মুসলমানর ঘরত অইয়্যি, মুসলমান অই গেইয়্যি। মুসলমানর ফারাত অইয়্যি, মুসলমান অই গেইয়্যি। কিন্তু মুসলমান অইতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম হদিগিন হষ্ট গইর্গে। হযরত ইয়াহিয়া আলাইহিস সালাম দেখি ইতারা উম্মত অক্কলে দুঁরার দে তরাতরি গাছ উগ্গুয়া সাম্মত দি ফাইয়্যে, বাবলা গাছ, মরুভূমিত যুন থাকুন বাবলা গাছ। হদ্দে ওই গাছ আঁরে জাগা দে, আশ্রয় দে। আঁরে দুশমন অক্কলে দুঁরার। গাছ দুই টুরো অই গেইয়্যে। গাছ কি অইয়্যে? দুই টুরো অই গেইয়্যে গই। তে আল্লাহ তাআলা হদ্দে দেখি ইয়াহিয়া, গাছত্তু কা দেখি আশ্রয় চাইলি, আঁর হাঁছে চাতি। গাছ দেখি দুই টুরো অই গেইয়্যে, ভিতরে গইল্যই। কিন্তু আল্লাহ তাআলা ফরীক্ষা গরিবল্লা এক্কানা গরি দেখি জুব্বার হঅর দেখি বাআরে রই গেইয়্যে। ইতারা হদ্দে ইবারে দুঁরাই আইল্লাম, হডে গেইয়্যে, আর তো হনো কিছু নাই। হদ্দে গাছ ইবা ন, হদ্দে দেখি দেহা যার তো। হদ্দে হরত ল, হরত লইয়েনে দেখি দুই টুরা গরি ফেলার। মাথাত দি ফরিগে দুই টুরা অই যার গই। উ যেত্তে গরি হদ্দে উ গইল্লে নবুয়তর দফতরত্তু নাম হাডা যাইবো। উ গরি তে ন হারি যাইবো। ইব্রাহিম আলাইহিস সালামরে অইনর কুন্ডাত ফেলাই দিয়ে, হদ্দে এইল্লা। ইউনুস আলাইহিস সালামরে মাছে হাই ফেলাইয়ে, এইডা নিল্লা। হদ্দে প্রত্যেক নবী অক্কলরে হষ্ট গইর্গে। বনি ইসরাইলে মুসা আলাইহিস সালামরে হষ্ট গইত্তে গইত্তে হষ্টর শেষ নাই। বেগ্গুনরে ফরীক্ষা গইর্গে। হদ্দে 1,24,000 অথবা 2,24,000 অথবা 3,24,000 পয়গম্বর অক্কলরে বেগ্গুনর ফরীক্ষা, বেগ্গুনর হষ্ট এক ফাল্লাত দিলে, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হষ্ট আরেক ফাল্লাত দিলে, মুহাম্মাদুর রাসূলুল্লাহর হষ্ট ভারী অইবো ইসলামল্লাই। কিন্তু আঁই আর দে অনে, দে দেখি এনে মানা মানা ইসলাম ফাইয়্যি দে, ও দে এহন আর দেখি গরিব দে দেখি ব্রাজিল আর আর্জেন্টিনা আর কিছু ন বুঝি। মুসলমানর ফুয়া ইহুদি অক্কলরে সমর্থন কেনে গরিবো? আঁর বাংলাদেশত না, বাংলাদেশরে সমর্থন গইল্লাম, তাই উগ্গুয়া হতা। এক্কান মুসলিম দেশ দে আঁই সমর্থন গইর্গি, ইমানর সম্পর্ক আছে, ইয়ান এক্কান হতা। আঁই অনরারে বউত বার ওয়াজ গইর্গি, আঁরা বাংলাদেশি, কিন্তু ফয়লা নম্বর ফরিচয় কি? মুসলমান। আঁই যদি সে আমেরিকা থাকিতাম, তো আমেরিকার মানুষ অইতাম, সৌদি আরব থাকিলে সৌদি আরবর মানুষ অইতাম, লন্ডনত থাকিলে লন্ডনর মানুষ অইতাম, ইয়ে এক্কান জাগার দে দেখি কারণে, কিন্তু ফয়লা নম্বর আঁরার ফরিচয় কি? মুসলমান। হাদিস শরীফ ফইলাম অনরারে, মুসলমান অক্কল হদ্দে এক্কান শরীরর ডইল্লা, কাজাসাদিন ওয়াহিদা। ইমানদার অক্কল এক্কান শরীরর ডইল্লা, অনর আতত হষ্ট ফাইলে চুগে ঘুম যায় রাতিয়া, হদ্দে দূর আতে হষ্ট ফাইয়্যে, আঁরে কে ফাইয়্যে? অনর দাঁতে দেখি হষ্ট ফার, চুগে আরামর সাথে ঘুম যার, অনর মাথা দেখি বেথা গরের, চুগে আরামর সাথে ঘুম যার। হাদিস শরীফত আল্লাহর রসুল এরশাদ ফরমাদ্দে, ইমানদার মুসলমান এক্কান শরীরর ডইল্লা, এক অংশত যদি সে বেথা অনুভব অয়, সারা রাইত ফুরা শরীর দে দেখি আরাম ভোগ ন গরে। ইমানদার এন্ডিল্লা, বিশ্বর যে হনো জাগাত উগ্গুয়া ইমানদারর যদি সে এক্কানা গরি হষ্ট দেয়, অনর ভিতর যদি সে হষ্ট এক্কা ন অইয়ে দেয়, তইলে বুঝা যাইবো দে অনত্তুন দেখি ইমান নাই। অনত্তুন কি নাই? ইন্দি দিকে অনে সুইচ দিতে দিয়ান বাত্তি জ্বলা ফরিবো। সম্পর্ক আছে দে। বাত্তি জ্বলিছে, ন জ্বলে দে, তইলে মনে গরিবান দে কি, কি অই গেইয়ে, বাত্তি বা কি অইয়ে? ফিউজ অই গেইয়ে। তা আঁরার ভিতরে যদি সে হনো ইমানদারল্লাই, মুসলমানল্লাই, আল্লাহল্লাই, মুহাম্মদুর রসুলুল্লাহল্লাই, দ্বীনল্লাই হনো যদি অনুভূতি ন থাকে দে, তইলে বুঝা যাইবো দে আঁরাত্তু যে এক্কান আছিল ইবা কি অই গেইয়ে? ফিউজ অই গেইয়ে। তো ফিউজ অই গেলে এডে আইয়েনে উদা সইদা দিলে কি অইবো? এডে সইদা দিলে কি অইবো? হাদিস শরীফর মাঝে অনরারে আগেও হইলাম, শেষ হতা, আল্লাহর রসুল এরশাদ ফরমার, يأتي على الناس زمان يجتمعون ويصلون في المساجد وليس فيهم مؤمن। হদ্দে কিয়ামতর আগে, উম্মতি ন হঅর শব্দ, ইনর ব্যাখ্যা শিক্ষা ন যাই। يأتي على الناس زمان, মানুষ অক্কলর উঅর এক্কান সময় আইবো। অইন্য অইন্য হাদিসর মাঝে আঁর উম্মতর উঅর সময় আইবো এন্ডিল্লা আছে, কিন্তু এই হাদিসর উঅর উম্মত শব্দ ব্যবহার ন গরে। মানুষ অক্কলর উঅর এন এক্কান সময় আইবো, মসইদ ফুরাইয়া থাকিবো, নমাজ ফরিবো, وليس فيهم مؤمن, কিন্তু এডে ইমানদার একজনও ন থাকিবো। এডে কি ন থাকিবো? ইমানদার একজনও ন থাকিবো। কিয়া? হদ্দে ইতার ইমান হোন্দি গেইয়ে দে হইতো ন ফারে। হদ্দে দেখি জুর গেন, যাতে দেখি ফিলার আলাম দি ঘুম গেইয়ন, আর দেখি ইন্দি যাতে দেখি নমাজ আরম্ভ অইয়ে, হদ্দে উজু বানাইয়ে, কিয়া হদ্দে তুঁই জুর গো দেই। তই ঘুম গেইয়ে দে এক্কান উজু ভাঁঙি গেইয়ে দে হইতারি। আঁত্তুন দে দেখি উজু ভাঁঙি গেইয়ে, হদ্দে আঁই উজু বানাই আই, হইতারি। দাঁতত্তু রক্ত বাইর অইয়ে, আঁরা হানাফি মজহাব মতে উজু ভাঁঙি যাইবো, আতত্তু রক্ত বাইর অইয়ে, হদ্দে রক্ত বাইর অইয়ে, আঁই উজু বানাই আই। আঁত্তু ফেসাবর হাজ অইয়ে, এক্কা উজু বানাই আই, উজু ভাঁঙি গেইয়ে। ইয়া এক্কান জানির, কিন্তু কিয়ামতর আগে এন এক্কান সময় আইবো দে, ইমানদার অক্কলর ইমান কিয়ত্তু গেইয়ে তো হইতো ন ফারিবো। তো এই অবস্থা যদি আঁই দন কবরত যাই গই দে, অবস্থা কি অইবো? কি রক্ষা গরা ফরিবো? তিয়া দে বেগ্গুন মসজিদ ফুরাইয়া, হনো ফিতনা নাই, কিন্তু ইমান আছে নাকি ইমানদার নাই? এডে দেখি ইমান, খতিব ইমানদার, মুয়াজ্জিন ইমানদার, মুসল্লি ইমানদার না, হতা ইমান ন হয়। হদ্দে وليس فيهم مؤمن, একজনও ইমানদার নাই। ইবা খতিব অইতে ধরি, ইমাম অইতে ধরি, মুয়াজ্জিন অইতে ধরি, মুসল্লি বেগ্গুন। কিন্তু আঁরার ফইলা নম্বর রক্ষা কি গরা ফরিবো? আঁই আর দনে ফার্টি গরিয়ুম, হনো আফিত্তি নাই। আঁই আর দনে বেগ্গিন গরিয়ুম, হনো আফিত্তি নাই। কিন্তু কুরআনর বিফক্ষে আঁর আর দনর হনো মত অইত ন ফারিবো। আল্লাহর রসুলর বিফক্ষে আঁর আর দনর হনো দিকে চিন্তা অইত ন ফারিবো। আল্লাহর রসুলে দেখি দ্বীন দি এক্কান শিখাইয়ে, ইয়া তো দ্বীন উদা ধর্ম মানি দে না। আঁই দেখি ওই যে দেখি মরণ ফইয্যন্ত কুরআনর বিফক্ষে আঁর হনো কিছু অইত ন ফারিবো। কুরআন ফুরা মাইন্যি শুধু উগ্গুয়া আয়াত ন মানি কাফের। কুরআন ফুরা মাইন্যন উগ্গুয়া শব্দ ন মানন কাফের। কুরআন ফুরা মাইন্যন উগ্গুয়া নুক্তা ন মানন, ফুরা ন মানন কাফের। বউতবার অনরারে ব্যাখ্যা দিই না। বাফ অক্কল, ভাই অক্কল, বন্ধু অক্কল, আঁরা তওবা গরি আল্লাহর হাঁছে ফেরত আইয়ি। হার হাঁছে? আল্লাহর হাঁছে ফেরত আইয়ি। মুহাব্বত হারে দেহাইবান? আল্লাহ দে, আল্লাহর রসুলর। এডে হইলাম দিয়ে, বেগ্গুনে মিষ্টি বিতরণ গরর, আঁর ফার্টি জিত্তে দে। কিন্তু অইন্য বাদ দিলাম, মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দেখি জন্মদিন দে, আজিয়া খুশি অইয়্যে, আল্লাহর রসুল আইস্যে, আঁরার নবী আইস্যে, এতল্লা দেখি মিষ্টি হত ন হাবাইয়্যে। আল্লাহর রসুল এরশাদ ফরমার, ثلاث من كن فيه وجد بهن حلاوة الإيمان। তিন্নান গুণ যিবাত্তুন আছে, ইবা ইমানর মজা ফাইবো। من كان الله ورسوله أحب إليه مما سواهما। হনিকার হাঁছে আল্লাহ আর আল্লাহর রসুলত্তুন মহব্বত, আল্লাহর রসুলর মহব্বত বেগ্গিনত্তুন বারা বেশি অইবো। এক গুণ। ومن أحب عبدا لا يحبه إلا لله। হদ্দে হনিকায় হনো ব্যক্তিরে মহব্বত গরে, ফছন্দ গরে, ইয়াক্কান শুধু আল্লাহর ওয়াস্তে। ومن يكره أن يعود في الكفر بعد أن أنقذه الله منه كما يكره أن يلقى في النار। হনিকারে আল্লাহ তাআলায় কুফরিত্তুন রক্ষা গরনর বাদে, নেজাত দনর বাদে, ইবা আবার কুফরির ইক্কা ফেরত যাইতে, হদ্দে এন্ডিল্লা অফছন্দ গরে, যেন ইবারে অইনত ঠালত মইধ্যে ফেলাই দিয়া যায়। তে তিনুয়ান গুণর দিকে বিফরীত আঁরা। আল্লাহ তাআলা আঁরা অনরারে বুঝিবাল্লাই তৌফিক দান গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বেগ্গুন আল্লাহর হাঁছে মাফ চঅন, তওবা গরন। অনরারে গত জুমার মাঝে দেখি কিয়ামতর লক্ষণ ন হই, গজব আইয়ের আইয়ের। গজব আইয়ের আইয়ের দেখি ন হই নে, ইনেরই গজব। ইনেরই গজব। কিন্তু কাফের অক্কল মুসলমানর। বর্তমান দেখি দুনিয়ার অবস্থা দেখি কাফের অক্কল কি অর? মুসলমান অক্কল অর। কিন্তু মুসলমান অক্কল হুঁকে দুঁরের। আল্লাহ তাআলা আঁরা অনরা বেগ্গুনরে বুঝিবাল্লাই তৌফিক দান গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।